తెల్లవారితే ఏ పిట్ట ఏ చెట్టు మీద వాలుతుందో వీడని సందేహం. తెల్లవారితే ఏ పిట్ట ఏ చెట్టు మీద వాలుతుందో వీడని సందేహం. ఏ బతుకు ఎక్కడ తెల్లారుతుందో తెలియని సంశయం. ఎవరిని పలకరిస్తున్నా ఎడతెగని విషాదం. మౌనానికి మేకులు కొట్టి వాకిట్లో నిలబెట్టినట్టు ఎంత సముదాయిస్తున్నా గుప్పిట తెరుచుకున్న దుఃఖం గుమ్మంలోంచి ఎదురొస్తున్నట్టు. ఎంతగానో ఊరించిన నది ఊరి దేహాన్ని ఇంతగా ముక్కలు ముక్కలుగా కోస్తుందనుకోలేదు. నీరే నిప్పై ఊరికి కొరివి పెడుతుందని ఊహించనే లేదు. నొసటి మీద నిర్వాసితులని పచ్చబొట్టు పొడిపించుకున్నాక భూగోళం మీద ఏ మూలన కాలు మోపినా చెదిరిన ముఖం చెల్లని రూపాయి కన్నా హీనం. పుట్టినప్పటి నుంచి చెమట పరిమళాన్ని పట్టించిన మట్టి, అణువణువు పెనవేసుకున్న చెట్టు పుట్ట, ప్రకృతికి ప్రాణస్పర్శ అద్దిన జీవజాతి, ప్రతి క్షణం పలకరిస్తూ పరవశింపజేసిన గాలి, ఇప్పుడదంతా అడుగంటిన అనుభూతుల జల. పాదముద్రలు చెరిగిపోతూ పరాయి గ్రహంలా ఊరు, తడిసిన రెక్కల కింద తలదాచుకుంటున్న కాందీశీకుల్లా మూలవాసులు. సెజ్లు, స్పెషల్ జోన్లు, పరిశ్రమలు, ప్రాజెక్టులు, పేరు ఏదైతేనేం అభివృద్ధి ముసుగేసుకున్న అకృత్యాలకు పర్యాయ పదాలు. గూళ్ళు చెదిరిపోతున్న ఊళ్ళు ఏవైతేనేం చరిత్ర పుటల్లోంచి చెరిగిపోతున్న ఆనవాళ్ళు. నిలువెల్లా విధ్వంసమై నిర్దాక్షిణ్యంగా తరిమేయబడుతూ కళ్ళ ముందే కనుమరుగవుతున్న ఈ దేశపు పట్టుగొమ్మలు. వాళ్ళు ఊరు ఖాళీ చేస్తున్నప్పుడు వాళ్ళ యొక్క బాధ, వలసలుగా అంటే ఒక ప్రాంతం నుంచి ఇంకో ప్రాంతానికి, పరాయి ప్రాంతానికి వెళ్ళినప్పుడు అక్కడ ఎట్లా ఉంటుంది, వాళ్ళు వలస వచ్చిన వారుగానే పరిగణిస్తారు తప్ప అక్కడ వాళ్ళు శాశ్వతంగా తమ వాళ్ళుగా కలుపుకోవడానికి ఎవరు కూడా ఇష్టపడినటువంటి పరిస్థితులలో